FC คลิปนี้ก็เป็นคลิปสั้นๆ เอาเทคนิคเล็กๆ น้อยๆ นะครับ FC ผมก็ได้เลือกยางมาปลูกแล้วเนาะ มื้อสันวันดีก็ยางที่เฮาเลี้ยงมา 2-3 เดือน มันก็สิมีต้นสมบูรณ์บ่สมบูรณ์ครับ FC ต้นบ่สมบูรณ์เฮาควรจะปลูกในโซนเดียวกัน ในกลุ่มเดียวกันเนาะ นี่ กับต้นบ่สมบูรณ์ผมก็มีอยู่ประมาณ 10 ต้นนะครับ FC ที่ว่าไม่สมบูรณ์ก็คือต้นมันน้อยนะ FC นะ ต้นมันน้อย ต้นมันสั้นๆ นะครับ น้อยมันสั้นๆ นี่ครับ มันน้อยมันสั้นครับ มันความสมบูรณ์บ่ส่ำซุมต้นนี่ครับ ใหญ่ๆ สูงเนาะ นี่ ซุมนี่ครับ ใหญ่ๆ สูงๆ มันสมบูรณ์ต่างกัน คือซุมนี่มันสิใหญ่เร็วกว่านะครับ เฮาอย่าไปปลูกอันซับใส่กันเนาะ FC เฮาต้องปลูกเป็นกลุ่ม โซนงามๆ เฮาก็ปลูกกลุ่มหนึ่ง โซนขี้ฮ้ายก็ปลูกกลุ่มหนึ่ง เวลามันใหญ่มันจั่งบ่หงำกันเนาะ FC มันจั่งบ่หงำกัน มันจั่งบ่เบียดกัน ซุมใหญ่ก็อยู่โซนใหญ่ ซุมน้อยก็อยู่โซนน้อย เฮาก็จะได้ดูแลเป็นโซนเป็นโซนไป ต้นน้อยเฮาก็ดูแลพิเศษแน่ ให้มันใหญ่ทันเขา ถ้าปลูกซ้ำกันแล้วต้นใหญ่ทั้งข้างหงำ ต้นทั้งกลางน้อยๆ เรียบร้อยเลยครับ FC อ่ะ คลิปนี้ก็ให้เห็นภาพเนาะ ก็จบไว้ส่ำนี้ก่อน